วันนี้ยายส่งหน่อไม้ 30 ถุง โลละ 15 บาทนี่แม่ หน่อไม้ส้มแม่ใหญ่แสง โลละ 15 บาท แม่ใหญ่แสงทำเอง สวยๆ ขาวๆ เลยทุกคน หน่อไม้ส้มเด้อนี่ แต่เช้าๆ ไม่ได้หยุดได้หย่อน ขยันแท้ๆ คุณยายแสงกับน้องนา จักกะทำอะไรเบิ่งมื้อๆ หนึ่ง ตั้งแต่เช้ายันค่ำปั๊บ เดี๋ยวกินข้าวสักหน่อย จะไปอีก ไปตัดอีก ว่านี่ตัดไม่แล้ว ว่านี่ตัดไม่แล้ว ตัวนี้ ว่าลัด จะโดนไป ยังไงมันก็ไม่ฟัง มันหูหนวก แม่เรียกมันไม่ได้ยิน เอาถุงเหลืองไว้ให้ย่าก่อน นั่นน่ะ มันก็ไม่ฟังเด้ นี่ข้าวนี่นี่ กำลังจะกินข้าวนี่นี่ ใช่ โอ้ย แม่ฉันกินข้าว ห่อหมกลูกสาวทำให้ กินข้าวเสร็จจะไปตัดหน่อไม้ต่ออีกแล้ว ขายแล้วก็ตัดใหม่ ตัดใหม่แล้วก็ขาย คนซื้อหลายหลาย ทำไม่ทันทุกคนค่ะ